พี่น้อง มื้อนี้ข้อยสิพาแวะไปเบิ่งอาจารย์ประจักษ์ชัย ไหทองคำ โอ้ย ลาวดัง ลาวปัง ดังและดี ไปสนามบินคนแห่เข้าแถวถ่ายรูปกับลาวแต่โคบๆ พะนะ ลาวว่า ลาวแฮ่งเป็นผู้เว้าม่วนสนุกสนานรื่นเริงบันเทิงศิลป์เนาะ ร้องเพลงก็ม่วนเด้อ ขึ้นเวทีร้องเพลง อีพ่ออีแม่ข้อยเอ้ย บัดนี้นี่ ลาวก็สิเป็นผู้ปล่อยวางอะไรทำไมเนาะ แต่ไปรายการโหนกระแส คนพากันชื่นชมลาว ที่เรื่องราวของลาวกับอดีตแฟนของบอสแดนเซอร์น่ะ จบลงด้วยดี แต่กี้คือว่าสิมีการฟ้องร้องอะไรทำไมกันพุ้นตั๊ว บัดนี้ลาวเปลี่ยนใจจบลงด้วยดี เขาเจ้าก็เลยชื่นชมลาวพี่น้อง ว่าบ่เอาอีหยังกับเด็กเล็กเด็กน้อยนะ คนก็ย้องยอปอปั้นลาวหลายเติบอยู่ อาจารย์ประจักษ์ชัยตอนนั้นก็ได้ มาเบิ่งโพสต์แต่ละโพสต์ลาวบัดนี้ โอ้ย ข้อยละมักให้ ลาวบอกว่า ไม่สร้างศัตรู ไม่อยู่ท่ามกลางปัญหา ยุ่งกับทุกเรื่องก็เปลืองสมอง อยู่ให้คนรัก อยู่ให้คนชื่นชม ให้คนนับถือ สบายใจ ทำบุญกินเที่ยว ก็เฟี้ยวแล้วครับ ว่าดีพี่น้องเอ๋ย อยู่ให้คนฮัก อยู่ให้คนชื่นชมดีกว่าอาจารย์ เว้าพื้นเงินคำกำแก้วเจ้าน่ะ อาญะแล้วล่ะ แล้วก็แฮ่งสิมีไปหน้า มีแล้วก็สิมีไปหน้า พี่น้องเอ๋ย บางคนก็อยากทะเลาะกับผม แซะนั่นแซะนี่ อยากมีแสง สมาธิผมดี ปล่อยวางได้เยอะ ตอนนี้หล่อแล้ว ได้ไม่คุ้มเสีย ไม่ให้แสง ไม่ให้ราคา บางคนก็อยากเถียงกับลาวเสีย ส่วนลาวเถียงเสียใจด้วย ผมมีสมาธิ ลาวฝึกสมาธิพี่น้อง อย่ามายั่วให้เถียง บ่เถียง บ่เถียง บ่ให้ซีน บ่ให้ค่าราคา คิดไว คิดบวก คิดต่าง และคิดดี พะนะว่า โอ้ย ขย้อนธุรกิจลาวไปเวิดๆ เห็นบ่ พ่อใหญ่เซฟกระทะฮ้างลาวดังอะ ลาวเข้าซีนนำทันทีเลย ไปโฆษณาปลาร้าไหทองคำลาวทันที คิดไว คิดบวก คิดต่าง คิดดี สุดยอดครับอาจารย์ ตอนนี้เดินสายโฆษณาน้ำปลาร้าเพิ่น ไปจังหวัดนั่น ไปจังหวัดนี่ ผู้นั่นก็ซอย ผู้นี่ก็เป็นตัวแทน โอ้ย ไปทั่วเขตประเทศสราชพี่น้องเอ๋ย เบิ่งลาวไปเปียงพุ้นน่ะ ความแซ่บของไหทองคำเว้าปากต่อปาก ต้องลองเด้อ ต้องลองเด้อ ปลาร้าไหทองคำ บ่แม่นไหดิน บ่แม่นไหหิน ไหทองคำพุ้น ฮะ สิบ่แซ่บจั่งใดเนาะเฮ้ย ปลาร้าที่ถูกถามในท้องตลาดมากที่สุดตอนนี้ คือปลาร้าไหทองคำ รสชาติ ความสะอาด มันใช่เลย ทีมกระจายสินค้าได้ไม่หลับไม่นอน ว่าซั่นนะ โอ้ เสีย เสีย อาจารย์เสีย นอกจากด้านปลาร้าไหทองคำแล้ว ด้านศิลปินลาวก็อยู่โตแล้ว คิวงานลำไยตอนนี้ฮอดปี 70 ไม่ต้องห่วง คิวงานอันลำไยน่ะเต็มซุมื้อ บางมื้อน่ะสองงานสามงาน เหลือแต่งานตีหนึ่ง เอาบ่ โอ้ย โพดโพบักโมบักแตง จนลาวสิต้องออดิชั่นศิลปินรุ่นใหม่ เพราะว่าตอนนี้คิวลำไยมันเต็ม ใครอยากออดิชั่นเชิญนะ เชิญนะ ตอนนี้เพิ่นเปิดรับสมัครเด้อ ค่ายไหทองคำเด้อ รับสมัครหญิงชายอายุ 17 ถึง 25 ปี 160 เซนขึ้นไป ไม่มีลูก ไม่ท้องลาย ถ้าทำจมูก ทำหน้าอกมาเอง จะพิจารณาเป็นพิเศษ เว้าตลก บ่มีลูก บ่ท้องลาย ว่าซั่นว่านะ วันอาทิตย์นี่ วันอาทิตย์นี่สิออดิชั่น อาทิตย์ที่ 30 นี่พี่น้อง นี่ฟ้าวไป ผู้ใดอยากเป็นศิลปินนำอาจารย์ค่ายประจักษ์ชัยนั่นน่ะ อุ้ย ลาวดันผู้ใดก็ดังเด้อ แม่นบ่ เปียงป้างก็มีงานพอได้เลี้ยงชีพ พออยู่พอกินเด้อ เห็นบ่ พาว เห็นบ่ พาว ภัทรวดีนั่น ได้รถคันบักใหญ่นั่นน่ะ ยูกิไหทองคำซุมื้อนี่ก็มีเงิน โอ้ มีอันงานมาเรื่อยๆ พี่น้องเอ๋ย ใช่ แล้วโอ้ย ยูกิก็โฆษณาขายปลาน้ำปลาร้าซอยลาวดีๆ ก็ยังว่า อันร้องเพลงเป็นเพลงจีนนั่นแหม ลูกสาวเป็นตาฮักของอีพ่อ ขายรับขายอันปลาร้าซอยพ่อ ข้อยสิให้ฟัง ข้อยสิให้ฟัง ลองตำลองแล้ว ปลาร้าหอยใสยังคือส้มแซ่บคัก บ่หวานบ่คาว บ่ตกตะกอน ใส่ส้มตำถิ่มไว้โดนยังแซ่บคือเก่า ฟ้าวไปซื้อลองเบิ่ง คันได้ซิมแล้วยังเสยงึดเลยหัวใจ แซ่บอีหลี เว้าซื่อ ปาด มาว่าดีแท้น้องยูกิแหม ลูกสาวอีกหนึ่งคนของคุณพ่อประจักษ์ชัย ของอาจารย์ประจักษ์ชัย ไหทองคำ ร้องเพลงเป็นประเทศเช็กพี่น้อง ขายปลาร้าไหทองคำซอยพ่อ โอ้ย ให้เจ้าปังๆ ให้เจ้าดังๆ เด้ออาจารย์เอ๋ย เพิ่นดังแล้วเพิ่นดี เฮาก็ต้องชื่นชม ข้อยชื่นชมแต่ลาวไปออกรายการโหนกระแสพุ้นพี่น้อง ลาวยกโทษให้กับคู่กรณีลาว นั่นละ ยกโทษให้น้องอันนั้นนั่นละพี่น้องเอ๋ย น้องอันนั้นก็ โอ้ย มากอบ มาขอบคุณ น่ารักทั้งสองฟากสองฝ่าย คือจบลงด้วยดีนะ คนดีเราก็ต้องชื่นชมพี่น้องเอ๋ย ข้อยก็เลยมาชื่นชม มาซอยโฆษณาน้ำปลาร้าซอยลาว ความจริงลาวก็ขายดิบขายดีแล้วล่ะพี่น้องเอ๋ย ขายดิบขายดี โยนมาทางพี้จักลังแหน่เด้อ จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ